네. 오늘은 프라닭 먹어봐요. 잘 먹겠습니다. 잘 먹겠습니다. 뭐 먼저 먹지? 몰라. 이거 먼저 먹어. 자기 다리 먼저 줄까요? 아니. 나도 다리 먹을게요. 보여줘야지. 다리 멈췄다가. 응? 난 손으로 먹을래. 따가지. 맛있다. 음. 여기도 있어. 이거 드릴까요? 아. 여기는 노란색이다. 이게 소스인가봐요. 아니야. 응? 이게 소스가 아니야. 이게 지금 여기 뿌려져 있는 소스. 아, 모자르면 안 되나? 안 늘어나. 잔뜩 있는데 와 치즈 한 덩어리 같아. 대표가? 치즈 한번 전자레인지 돌려봐. 안 들어나나? 그래 볼까? 응. 짜잔. 와. 여기 뭐 고구마인가? 오. 어때? 뜨거워. 맛은? 뜨거워요. 너무 근데 많이 돌렸나? 느낌이 짜지는 않는 느낌이야. 치즈에서. 이 옆에 있는 거 이건 뭐지? 이것도 치즈인가? 무슨 치즈인가네. 야, 시켰다 먹어야겠다. 아까는 아무 느낌이 없었어. 너무 싫어서. 이것도 이런 거는 어떻게 할까요? 넣는 거. 옆에다 저렇게 넣는 거. 난 그냥 먹는 게 더 낫다. 이거 먹는 거보다. 어때? 괜찮지? 아까 씹었을 때는 아무 맛이. 낙지? 나도 저거 돌돌돌 말려있는 낙지 한번 먹어보고 싶긴 해. 병이 한 번도 안 먹었잖아, 저기. 연애 때도 그렇고. 생각을. 근데 여기에는요, 빵도 있어. 이거. 네. 바삭한 게 하나도 없어요.
응? 이건 바삭할 것 같아 지금? 아, 안 바삭해. 매운맛이 확 나네. 나는 뭐 내가 좋아하는 뭐 약간 매운맛이 있는데 먹을 수 있어. 그쵸? 짜지도 않아 이건. 매우면 짤 거라 생각했는데 아니다. 맛있다. 이것도 맛있고 이것도 맛있고. 난 이제 이거는 날개. 이건 뭐라 그러지? 블랙 이름. 이거 엄청 먹어봤잖아. 아 그랬나? 응. 근데 우리 왜 안 찍었지? 맛있었는데. 맛있다. 그치? 저기는 먹어줘야지. 맞아. 이거 다 맛있다. 괜찮아. 그렇게 막 맵지도 않고 적당해. 뻑뻑살이다. 대박. 뭐야? 잘 먹어. 여기 있지 않았어? 와 여기 대박이다. 다이어트용 짱. 소스면 그냥. 아니 지금 샐러드 넣어가지고 뭐 드릴까요? 아 왜? 메렉스 여기 거기 있어? 매운가 보다. 매운 거야? 마라탕이니까. 응. 같이 먹는 게 더 낫다. 여보야, 나 많이 먹으려고 이거 다 시켰거든? 근데 배불러. 양이 많네. 두 마리인데 양이 많네. 그렇게 먹고 네가 줄었나? 몰라. 못 먹겠는데 나는? 다 먹고 싶었는데 나도 배불러. 우리 둘 다 줄었나? 아니야, 나 음료수 마셨어. 우리 다 먹는 거 찍으려고 했지만 오늘 여기까지 먹고 진짜 너무 과하게 먹지 말자. 오징어는 나 한 마리는 먹는데 오늘은 패스. 여기까지 여기까지 먹고 같이 먹어. 그냥 늦게 먹은 사과다. 그러네. 이거 소스 맛있다. 그래 올려. 그럼 맛있어.
이거는 처음에 맛있었는데 시간이 지나니까 이게 느끼한 거를. 그러니까 이거 어떻게 이렇게 생각했지? 딱. 나도 발고 예쁘게 하고 싶은데 안 되네. 몇 가지 먹자. 발고 예쁘게 먹는 거다.